హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు sirissmarthouse. నేను మీ మానస. ఈరోజు మన రెసిపీస్ హౌస్లో మీ అందరి కోసం మిడిల్ ఈస్ట్లో బాగా ఫేమస్ అయినటువంటి ఫాలాఫెల్ టీ టైమ్ స్నాక్ రెసిపీని షేర్ చేయబోతున్నాను. రెసిపీని స్టార్ట్ చేసేద్దాం. దానికోసం ఈ విధంగా ఒక ఎంటీ బౌల్ని తీసుకొని రెడీగా పెట్టుకోవాలి. అందులో మనం ఒక 1 full cup వరకు చిక్పీస్ని యాడ్ చేసుకోవాలి. అంటే మన తెల్ల శనగలు అంటాం కదా, ఆ తెల్ల శనగల్ని తీసుకొని యాడ్ చేసుకోవాలి. ఈ తెల్ల శనగల్ని యాడ్ చేసిన తర్వాత ఇవి కంప్లీట్గా మునిగిపోయే వరకు వాటర్ని యాడ్ చేసుకొని వీటిని నియర్లీ ఒక 3 to 4 times వరకు వాష్ చేసుకోవాలి. నేను ఆల్రెడీ వాటర్లో వాష్ చేసేసుకొని తీసుకొచ్చాను. ఈ శనగల్ని మనం కంప్లీట్గా మళ్ళీ ఒకసారి వాటర్ని యాడ్ చేసుకొని 12 hours వరకు నానబెట్టుకోవాలి. ఈ రెసిపీ యొక్క టేస్ట్ అనేది మన శనగల్ని నానబెట్టడంలోనే ఉంటుంది. కాబట్టి కంపల్సరీగా శనగల్ని 12 hours వరకు నానబెట్టుకోండి. ఇలా మనం శనగల్ని 12 hours నానబెట్టుకున్న తర్వాత వాటి యొక్క సైజ్ వచ్చేసి కొద్దిగా ఇంక్రీజ్ అవుతుంది. ఇలా చూస్తున్నారు కదా, వాటి యొక్క సైజ్ అనేది అంతకు మునుపుకి ఇప్పటికి చాలా వరకు ఇంక్రీజ్ అయిపోయింది. ఇప్పుడు ఇలా మనం 12 hours నానబెట్టుకున్న తర్వాత వాటిని కొద్దిగా కోర్స్గా బ్లెండ్ చేసుకోండి. గుర్తుంచుకోండి, ఫైన్ పేస్ట్ లాగా మాత్రం బ్లెండ్ చేయొద్దు. కోర్స్గా బ్లెండ్ చేసుకుంటేనే మనం ఫ్రై చేసుకునేటప్పుడు బాల్స్ అనేవి ఏమాత్రం విరిగిపోకుండా పర్ఫెక్ట్గా ఫ్రై అవుతాయి. ఇలా కోర్స్గా బ్లెండ్ చేసేసుకున్న తర్వాత ఇప్పుడు ఇందులో మనం కొన్ని మసాలా పౌడర్స్ని అదేవిధంగా ఆనియన్స్ని యాడ్ చేసుకోవాలి. ఇప్పుడు సన్నగా చాప్ చేసుకున్నటువంటి ఆనియన్స్ని యాడ్ చేసుకోండి. నెక్స్ట్ సన్నగా చాప్ చేసుకున్న కొత్తిమీరని యాడ్ చేసుకోండి. తర్వాత 1 teaspoon ధనియాల పొడి, 1 teaspoon జీలకర్ర పొడి, టేస్ట్కి తగ్గట్టుగా సాల్ట్ని యాడ్ చేసుకోండి. నెక్స్ట్ మీ టేస్ట్కి తగ్గట్టుగా కారంని కూడా యాడ్ చేసుకోండి. నెక్స్ట్ 1 tablespoon వరకు మైదాని యాడ్ చేసుకోండి. మైదా యాడ్ చేసుకోవటం వల్ల మనకి బైండింగ్ ఇంగ్రీడియంట్గా పనికొస్తుంది. ఇలా మైదాని కూడా యాడ్ చేసుకున్న తర్వాత నెక్స్ట్ ఇందులో టేస్ట్కి తగ్గట్లుగా కొద్దిగా ఒక 1/2 teaspoon వరకు అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకోండి. అల్లం వెల్లుల్లి పేస్ట్ కూడా ఎక్కువగా యాడ్ చేయాల్సిన అవసరం లేదు. ఇలా వీటన్నిటిని యాడ్ చేసిన తర్వాత వీటన్నిటిని పర్ఫెక్ట్గా మిక్స్ అయ్యేట్లుగా బాగా మిక్స్ చేసేసుకోండి. ఇప్పుడు మనం మిక్స్ చేసేసుకున్న తర్వాత పిండి యొక్క స్ట్రక్చర్ వచ్చేసి ఈ విధంగా ఉంటుంది. ఇలా రెడీ అయిపోయినటువంటి ఈ పిండిని మనం చేతికి కొద్దిగా వాటర్ని అప్లై చేసుకొని ఫైన్గా బాల్స్ లాగా చుట్టుకొని రెడీగా పెట్టుకోవాలి. మనం వాటర్ని కూడా జస్ట్ డిప్ చేసి ఫింగర్స్ని టచ్ చేసి బాల్స్ చుట్టుకుంటే సరిపోతుంది. ఇలా బాల్స్ లాగా చుట్టుకొని వీటన్నిటిని రెడీగా పెట్టుకోవాలి. ఇప్పుడు మనకి బాల్స్ అనేవి పర్ఫెక్ట్గా రెడీ అయిపోయినాయి. ఇలా రెడీ అయిపోయినటువంటి ఈ బాల్స్ని మనం బాగా హీట్ అయినటువంటి ఆయిల్లో యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. ఆయిల్ కంప్లీట్గా హీట్లోనే ఉండాలి. అంతేకాకుండా హీట్ చేసుకొని ఫ్రై చేసుకునేటప్పుడు స్టవ్ని సిమ్లో పెట్టుకొని బాల్స్ని యాడ్ చేసుకోండి. అలా కాకుండా స్టవ్ని సిమ్లో పెట్టకుండా బాల్స్ని యాడ్ చేస్తే యాడ్ చేసిన వెంటనే కలర్ చేంజ్ అయిపోతాయి. ఇలాగా ఒకదాని తర్వాత ఒకటి అన్ని బాల్స్ని యాడ్ చేసేసుకోండి. యాడ్ చేసుకున్న తర్వాత కూడా ఒక 1 or 2 minutes వరకు కదిలించొద్దు. ఎందుకంటే అవి 1 side మాత్రమే ఫస్ట్ పర్ఫెక్ట్గా కుక్ అవుతాయి. ఇలా ఒక 1 side కుక్ అయిపోయిన తర్వాత మనం వీటిని నిదానంగా టర్న్ చేసుకోవాలి. మనం వెంటనే ఫ్రై చేసుకోవడం కోసం అని చెప్పి వెంటనే మనం వాటిని కదిలిస్తే సెకండ్ సైడ్ అనేది పర్ఫెక్ట్గా ఫ్రై అవ్వదు. అంతేకాకుండా విరిగిపోయే ఛాన్స్ ఎక్కువగా ఉంటుంది. ఇలా వీటన్నిటిని ఒక 5 minutes వరకు ఫ్రై చేసేసుకుంటే మనకి బాల్స్ అనేవి రెడీ అయిపోతాయి. ఇవన్నీ ఇప్పుడు మనకు కంప్లీట్గా గోల్డెన్ కలర్లోకి వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకునే వీటన్నిటిని నెక్స్ట్ మనం టిష్యూ పేపర్ యాడ్ చేసినటువంటి ఒక ప్లేట్లోకి తీసుకొని డిష్ అవుట్ చేసుకోవాలి. ఇప్పుడు మనకి ఫలాఫెల్ బాల్స్ అనేవి రెడీ అయిపోయినాయి. టీ టైమ్ స్నాక్గా చాలా ఎక్కువగా వీటిని యూజ్ చేస్తూ ఉంటారు మిడిల్ ఈస్ట్ కంట్రీస్లో. సో ఇలా రెడీ అయిపోయినటువంటి ఈ స్నాక్స్ని వర్షం పడేటప్పుడు కానీ మంచి వింటర్ సీజన్స్లో కానీ టేస్ట్ చేస్తే చాలా బాగుంటుంది వాటి యొక్క టేస్ట్. ఇప్పుడు చూడండి, మీకు లోపల నుంచి కూడా చూపిస్తాను ఎంత పర్ఫెక్ట్గా కుక్ అయిపోయినాయో. చూస్తున్నారు కదా, లోపల నుంచి కూడా చాలా పర్ఫెక్ట్గా కుక్ అయిపోయినాయి. ఇలా రెడీ అయిపోయినటువంటి ఈ బాల్స్ని మనం టొమాటో సాస్తో కానీ హ్యూమస్తో కానీ సర్వ్ చేసుకొని టేస్ట్ చేస్తే చాలా బాగుంటుంది వీటి యొక్క టేస్ట్. సో ఇది ఫ్రెండ్స్ ఇవాళ వ్లాగ్. మీ అందరికీ నచ్చితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ sirissmarthouse. బాయ్.